మనకు వయోన్హో రాత్రి బుక్వానాం తేంత మధ్యాదిగా క్రమాత్ అన్నారండి ఆయుర్వేద పెద్దలు. అంటే మనకు వాతపిత్త కఫాలు మన శరీరంలో సంచయితమవుతాయి. ఎప్పుడైతే ఈ వాతపిత్త కఫాలు సంచయితమవుతాయో మనకు వర్షాకాలంలో కూడా ఎక్కువగా శ్లేష్మము ప్రకోపిస్తుంది. మన శరీరంలో ఎప్పుడైతే శ్లేష్మము ప్రకోపిస్తుందో తద్వారా మనకు శరీరము బరువుగా ఉండడము, తలనొప్పి రావడము, జలుబు రావడము, తర్వాత తుమ్ములు రావడము, తద్వారా మనకు సైనసైటిస్ ప్రాబ్లమ్స్, ఇంకా అస్తమా, ఎలర్జీ, ఇస్నోఫిలియా ఇలాంటి లక్షణాలు కనబడతాయి. కాబట్టి వర్షాకాలంలో మనం ముఖ్యంగా ఆయుర్వేదంలో ఆహారము మరియు విహారము అని చెప్పబడింది. ఆహారం ద్వారా మనకు సరిపోను ఆహారము ఏదైతే పడుతుందో అట్లాంటి ఆహారమే తీసుకోవడము, మనకు సరిపోనటువంటి ఆహారాన్ని వర్జించడము తప్పనిసరిగా చేయాలి. తద్వారా మనం ఏం చేయొచ్చు అంటే మనం ఈ యొక్క కష్టాల నుంచి బయటపడతాం. కొంతమందికి చల్లటి పదార్థాలు పడవు, కొంతమందికి కూల్గా ఉన్నటువంటి బాగా చల్లగా ఉన్నటువంటి నీళ్లు తీసుకోవడం వల్ల జలుబు చేస్తూ ఉంది. మరి కొంతమందికి తీపి పదార్థాలు అంటే స్వీట్లు తీసుకోవడం వల్ల ఆ యొక్క శరీరంలో మనకు కఫము ప్రకోపము చెంది కఫము ఎక్కువగా ఊపిరితిత్తుల్లోకి చేరి తద్వారా ఆయాసము, దగ్గు, అస్తమా లక్షణాలు, ఇస్నోఫిలియా మరియు రొంప ఇట్లాంటి లక్షణాలు వస్తాయి. కాబట్టి వాళ్ళు ఖచ్చితంగా శ్లేష్మ ప్రకోపకర ఆహార పదార్థాలు అంటే చక్కెర లాంటి, షుగర్ లాంటి తీపి పదార్థాలు, స్వీట్లను మానేయాలి. మరియు చింతపులుసు అంటే కొంతమందికి పులుపు పడదు, అట్లాంటి పులుపు లాంటి చింతపండును వర్జించాలి. మరియు కొంతమందికి పెరుగు తీసుకోవడం వల్ల కూడా జలుబు చేస్తుంది. వీలైనంత వరకు ఇట్లాంటి పదార్థాలను కనుక మానేస్తే మనం చలికాలం నుంచి రక్షించుకోవడం జరుగుతుంది. మరియు నీళ్లను కూడా మరిగించి చల్లార్చి గోరువెచ్చని నీళ్లను కనుక మనం సేవించడం కనుక జరిగితే వాళ్ళు తొందరగా వారి యొక్క రోగ నిరోధక శక్తి పెరిగి వారికి ఒక జలుబు, దగ్గు, రొంప, ఈ అస్తమా లాంటి పరిస్థితులను మనము బయటపడి ఆధునికంగా ఉన్నటువంటి ఈ నెబులైజర్ థెరపీ నుంచి మనం బయటపడతాం. తెలుగు పాపులర్ ఛానల్, తెలుగు పాపులర్ టీవీని యూట్యూబ్లో సబ్స్క్రైబ్ చేయండి.